އިންތިޚާބުގަ ވާދަ ކުރައްވާ ކަމަށް އިލެކްޝަން ކޮމިޝަނުން އެބައިން އިއުލާނު ކުރައްވާފަ 381 ކެންޑިޑޭޓު. އަދި މި ބޭފުޅުންނާ އެކީގަ އަޅުގަނޑުމެންނަށް ގަބޫލު އެބަ ކުރެވޭ ކެމްޕޭނުގަ އެކި އެކި ޕާޓީތަކުން އެކި އެކި ކެންޑިޑޭޓުންގެ ފަރާތުން ރާއްޖޭގަ ގާތްގަނޑަކަށް 20,000ހާ 25,000ހާ ދޭތެރޭގެ އަދަދަކަށް މީހުން ހަރަކާތްތެރިވާނެ އިންތިޚާބެއް މި އިންތިޚާބަކީ. ބޮޑު އިންތިޚާބެއް މީ. ޕާޓީއެއްގެ ޕްރައިމަރީއެއްގެ ބާއްވާ ކަހަލަ ކުޑަކުޑަ އިންތިޚާބެއް ނޫން. އަދި ހަމަ އެއާއެކީގަ އިލެކްޝަން ކޮމިޝަނުގެ ފަރާތުން ވޯޓުލާ މަރުކަޒުތަކުގަ ހަރަކާތްތެރިވާނެ އެތައް ސަތޭކަ އޮފިޝަލުންނެއް ތިބޭނެ މީގަ. އެތައް ހާސް އޮފިޝަލުންނެއް ތިބޭނެ. އެހެންމަ ރަމްޟާން މަހަކީ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ވިދާޅުވާ ފަދައިން ދިވެހިން ވަރަށް ބޮޑަށް އަޅުކަމަށް ވަގުތު ހޭދަކުރާ މައްސަރެއް. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ދުވަހުގެ ދިރިއުޅުން. މިސާލަކަށް ރޭގަނޑު ގިނަ ވަގުތު ހޭލާ އުޅޭނެ. އަޅުގަނޑުމެން އާންމުކޮށް ސަރުކާރުގެ ރަސްމީ ގަޑިތައްވެސް ބަދަލުގަންނަ މައްސަރެއް. އެހެންމަ އާންމުކޮށް މި އޮންނަ ގަޑިތަކުގަ ރަމްޟާން މަހު އާންމު އިންތިޚާބެއް، މިހާ ބޮޑު އިންތިޚާބެއް ބާއްވައިފިކަމުގަ ވާނަމަ އިއްޒަތްތެރި ރައީސް، މީ ސުވާލެއްވެސް އޮތްކަމެއް ނޫން. ރާއްޖޭގެ ރައްޔިތުންނަށް އިންތިހާޔަށް ބޮޑު ތަކްލީފަކަށްވެ، ކެމްޕޭނު ކުރާ އެކި އެކި ފަރާތްތަކަށް ކެންޑިޑޭޓުންނަށް ވަރަށް ބޮޑު ތަކްލީފުތަކާ ދަތިތަކެއް ހުންނާނެ. ތީވެ މި މަޖިލީހުން އަޅުގަނޑުމެން ހުރިހާ ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން، ހުރިހާ ޕާޓީތަކާ ވާހަކަ ދައްކައިގެން، އެ ބޭފުޅުންގެ ބަސް ހޯދައިގެން، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެ ވިދާޅުވާ ފަދައިން ރޯދަމަހު އަޅުކަމަށް ގިނަ ރައްޔިތުންނަށް ވަގުތު ތަނަވަސް ވާނޭ ހެން ހެދުމުގެ ބޭނުމުގަ ރޯދަމަހުގެ ފަހަށް އިންތިޚާބު ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން ނިންމީ. އެހެން ނަމަވެސް، ކުއްލިއަކަށް އެކި އެކި ސަބަބުތަކާ ހުރެ ގައުމުގެ އިޤްތިޞާދު ހިފަހައްޓަވަން އެނގިވަޑާ ނުގަތީމަ، މަސްވެރިންނަށް ފައިސާ ދެއްވަން އެނގިވަޑާ ނުގަތީމަ، ވަޒީފާގަ ތިބި ފަރާތްތައް ވަކި ނުކޮށް ބައިތިއްބާނެ ގޮތެއް އެނގިވަޑާ ނުގަތީމާ، ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު ސަރުކާރުގެ ތާއީދު ކުޑަވަމުން ކުޑަވަމުން ދާތީވެ، އަވަހަށް އިންތިޚާބު ބާއްވަން ވެގެން ކޮންމެ ގޮތެއް ހަދާފަވެސް. މިހާރަކު އިސްލާމް ދީނުގެ ނޫރު މުހިއްމެއް ނޫން. މިހާރަކު ރޭ އަޅުކަމެއް މުހިއްމެއް ނޫން. މިހާރަކު އެއްކަލަ ފަހުދިހަ އެއްކޮށް ބަންދު ކުރެއްވި ބޭފުޅާއެއް ނޫން. ވާހަކައެއް ދައްކަވާއިރު އެ ރާގަކަށް ނޫން ވާހަކަ ހުންނަނީ. އެހެމަ ހަގީގަތުގަ އަދި އެއަށްވުރެ ބިރުވެރި ކަމަކީ އިއްޒަތްތެރި ރައީސް، މިތަނުން ފާސްކުރި ފާސްކުރުމަކަށް ފަހުގަ ރައްޔިތުންގެ ތެރޭގަ އެބައިން އޮޅުން ބޮޅުމެއް. 17 މާޗުގަ ރޯދަމަހު އިންތިޚާބު އޮންނާނެތޯ ނުވަތަ ރޯދާގެ ފަހުންތޯ އޮންނާނެ؟ އެހެމަ ރައްޔިތުން އިންތިޚާބެއް ބޯމަތި ވަމުން ވަމުން އަންނައިރުގަ އޮޅުން ބޮޅުމެއްގަ ތިބުން އެއީ ވަރަށް ބޮޑު މައްސަލައެއް އިއްޒަތްތެރި ރައީސް. އާންމު ރައްޔިތުންގެ އާންމު މަސްލަހަތާ ގުޅުން އޮތް ވަރަށް ބޮޑު މައްސަލައެއް އެއީ.